من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. আল্লাহ পাকে ফরমার, যে হনো ব্যক্তি, মরদ ফোক, মাইয়া ফোক, যে হনো মরদ ফোয়ায়, মাইয়া ফোয়ায়, ইমান আইন্যে, আগদি ইমান, তারফরে আমল, খাঁটি, নির্ভেজাল, শিরিক মুক্ত ইমানর অধিকারী অইয়্যে, ইমান আছে দে এই অবস্থাত, মওত ফইয্যন্ত ইমানরে অন্তরত লালন গইর্গি, ইমান থাকা অবস্থাত নেক আমল গইর্গি। যে হনো মরদ ফোয়া, মাইয়া ফোয়ায় ইমান আনি, ইমান থাকা অবস্থাত নেক আমল গরাত থাকে, আল্লায় ওয়াদা গরের ফবিত্র জীবন, ফবিত্র হায়াত এই মরদ ফোয়া মাইয়া ফোয়ারে দান গরিবো। দুনিয়াত ইমানে আমলে চলিলি, দুনিয়ার জীবন ফবিত্র। খাইত ফারক, খাইত ন ফারক, মুখদি আলহামদুলিল্লাহ, আল্লার শুকর বাইর অইবো। অধৈর্য ন অইবো, বেসবরি ন গরিবো। কবরত যনর বাদে কবরর জীবন ইবা শান্তি। কিয়া? ইমানদার, আমলদার বন্দার কবর জন্নতর বাগান। قال رسول الله صلى الله تعالى عليه وسلم: القبر إما روضة من رياض الجنة أو حفرة من حفر النار. কবর ইয়া তো জন্নতর বাগান অথবা জাহান্নামর গারা। দুইটা অইলে হই, বাগান, জন্নতর বাগান হাল্লাই অইবো, জাহান্নামর গারা হাল্লাই অইবো। মানুষ দুই প্রকার ন? দুনিয়ার মানুষ এক প্রকার ইমানদার, আর এক প্রকার কাফের, ইমানহারা বান্দা। ইমানদারর ভিতরে আবার দুই ভাগ। হদুগ্গুন বান্দা খাঁটি ইমানদার, খাঁটি ইমানর অধিকারী। আর হদুগ্গুন ইমানদার কলমা ফরে কিন্তু শিরিকর আকিদা রাখে। লা ইলাহা ইল্লাল্লাহ ফরে, আকিদাগত কিছু শিরিকর আকিদা রাখে, শিরকি আকিদা। আল্লার অলিত্তুন ফোয়া চায়, বউত ইমানদার আছে, মাজারত সইদা গরে, বউত ইমানদার আছে, আল্লার অলির শক্তি নবীত্তুনও বেশি বুলি মনে গরে, নাউযুবিল্লাহ। আল্লায় যেন ফোয়া দিত ফারে, অলিয়েও ফোয়া দিত ফারে, এডিক্কা বউত বন্দা আছে, শিরিকি আকিদা। খাঁটি ইমানদার যারা আছে, তারা মনে গরে দে, ফোয়া দিত ফারে দে একমাত্র হনে? আল্লায়। বাইচ্চা সন্তান দিত ফারে দে হনে? একমাত্র আল্লায়। হাজেই অলির কবরত জিয়ারত গরিত ফারিবা, মাজারত্তুন, কবরত্তুন কিছু চাই ন ফারিবা, চাইবা দে হাত্তুন? আল্লাত্তুন, একমাত্র আল্লাত্তুন। দিত ফারে দে হনে? আল্লায়। অলি সত্যকার যদি আল্লার অলি দে, ইবা আল্লার নেককার বন্দা আরি। ইবারে আল্লায় কবরত আরামে রাইক্যে। ইবা কিয়ারে দিত ফাইত্তো ন, ক্ষমতা ইয়ান আল্লায় কিয়ারে ন দে। ইব্রাহিম আলাইহিস সালাম জলিলুল কদর পয়গম্বর, আল্লার খলিল, খলিলুল্লাহ। যত অলি বিয়াগ্গুন আছে, যত অলি আছে, বিয়াগ্গুনর অত্তর অলি উগ্গুয়া নবীর স্থানত ফোঁছিত ফারিবো না। এত জলিলুল কদর পয়গম্বর অইয়েরে ইব্রাহিম আলাইহিস সালামে ফোয়া চাইয়ে দে হাত্তুন? কোরআনর মইধ্যে আল্লায় হইয়ে দে নয় নে, ইব্রাহিম আলাইহিস সালাম বুড়া হালে আল্লাহর হাছে ফোয়া চাদ্দে, "رب هب لي من الصالحين"। আল্লাহরে হদ্দে, "খোদা, আঁরে উগ্গা নেককার সন্তান দিয়ো না।" তইলে সন্তান দেওয়ার ক্ষমতা একমাত্র হার? আল্লাহর। يهب لمن يشاء إناثا ويهب لمن يشاء الذكور। আল্লায় ফরমাদ্দে, মরতফোয়া মাইয়াফোয়া দেদে আল্লায়। যারে ইচ্ছা মরতফোয়া দে, এগোছা মরতফোয়া, মাইয়াফোয়া ন দে। যারে ইচ্ছা গরে শুধু মাইয়াফোয়া দেদে, মরতফোয়া ন দে। أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما। আল্লাহ ইচ্ছা গইল্লে হনো দম্পতিরে মরতফোয়া মাইয়াফোয়া তালে তালে দে, হতদিন বাদে মরতফোর, হতদিন বাদে মাইয়াফোর। আল্লায় চাইলে বিয়া গরনর বাদেও উগ্গা সন্তান ন দেখের, ওমর বাঁঝা বানায় আল্লায়। এ হতাল্লাই ইমানর বড় দৌলত, ইমানর দৌলত বড় দামি, সব চাইতে দামি দৌলত। ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি আল্লাহর হাছে শুকরিয়া আদা গরের, حمد بی‌حد مر خدای پاک را، آن که ایمان داد مشت خاک را। মাডির মানুষরে ইমানর দৌলত দিয়ে দে ইয়ানল্লা আল্লাহর প্রশংসা। ইমান ছাড়া বন্দার হনো দাম নাই। ইমান ন তাইলে চাইর ঠেঙ্গা জানোয়ারর সমতুল্য, ইয়াত্তুনও খারাপ। ইমান ন তাইলে বন্দা জাহান্নামর অজাল। আল্লায় ফরমাদ্দে, হদুগ্গুন মানুষ আঁই জাহান্নামর অজাল বানাইয়ুম। যারার হাছে কোরআন ফোঁইচ্ছে, দিন ধর্মর হতা ফোঁইচ্ছে, তারা হানে ন উনে। বুঝে ফান গরি পয়গম্বরে বুঝাই বুঝাই তারারে হইয়ে, কিন্তু তারার অন্তর পয়গম্বরর হতা ন বুঝে, বুঝতে চেষ্টা ন গরে। পয়গম্বরে কবরর হতা হর, হাশরর হতা হর, আজাবর হতা হই হই তারারে ডর লাগার, তারা কিন্তু বুঝিবার চেষ্টা ন গরের। হানে উনিবাল্লাই পয়গম্বরে হাছে ডাকিয়ারে ডঁর ডঁর গরি তারারে ওয়াজ গরে। তারা নবীর হতা উনিবাল্লাই রাজি নাই, হানত ঢুকাই দে। আল্লায় ফরমাদ্দে, أولئك كالأنعام بل هم أضل। এই সমস্ত পয়গম্বরর হতা উপেক্ষা গরে দে মানুষ, ইমান হারা মানুষ, উন কাল আনআম, চতুষ্পদ জন্তুর মতো, চাইর ঠেঙ্গা জানোয়ারর মতো। উগ্গা গরু, উগ্গা ছঅল, হান্নান চাই ধরিয়ারে দিনভর ওয়াজ গইল্লে, গরু ছঅলে ওয়াজ বুঝিবো না? হয়তো গরু ছঅলর মতো, তাত্তুনও অত্তর। কিয়া, গরু ছঅল তো জাহান্নামত যাইতো ন, মানুষ তো জাহান্নামত যাইবো। এ হতাল্লাই ইমান বড় ধন, করিও যত্তন। ইমান বড় ধন, আগর যুগর মইধ্যে মুসলিম বাংলা শিক্ষা হদুন ফরাইতো। এডে লেইক্কে দে, ইমান বড় ধন, করিও যত্তন। ইমান বড় দৌলত, বড় নিয়ামত। যাত্তে ইমান আইস্যে, কলবর ভুতর আল্লাহর বিশ্বাস আইস্যে, কলমারে বিশ্বাস গইর্গি, মওত ফইয্যন্ত ইমানরে যত্তন গরো। আতিক্কা শিরিকর আকিদা যেন অন্তরত ন ঢুকে, শিরিকি হতা যেন মুখদি হোয়া ন যায়, কলবর মইধ্যে ইমানরে সই দো, শতানে আতিক্কা নষ্ট গরি ফেলাইবো। ইমান নষ্ট অই গেলে বরবাদ। খাঁটি ইমানর অধিকারী যারা অইবো, তারা কবরত শান্তি, হাশরত শান্তি ফাইবো। আল্লায় ওয়াদা গরের, যে হনো মরত ফোয়ায়, যে হনো মাইয়া ফোয়ায়, নির্ভেজাল শিরিক মুক্ত খাঁটি ইমানর অধিকারী অই, ইমান অন্তরত লালন গরি গরি রাইক্যি, হেফাজত গরি গরি রাইক্যি, ইমান থাকা অবস্থাত ফুরা জীবনভর নেক আমল গইর্গি। নেক আমল কি? আল্লাহ এদ্দে রসুলর আদেশ ফালন গরন। আল্লাহ এদ্দে রসুলর আদেশ, হুকুম ফালন গরিগি, আল্লাহ এবং রসুলর হতার বিরোধিতা ন গরে। ইবা অইলদে নেক আমল। আর মামুরাত, আদেশকৃত হাম সাইধ্য অনুযায়ী যুদি ফালন গরিগি দে অয়, মুসলমান, গুনাহ অই গেলে আল্লাহর হাছে তওবা গরিগি, মাফ চাই, তওবা গরি ফেলাই, ফরিষ্কার অই গেইয়ে। আল্লাহ পাকে ওয়াদা গরের, ফালানুহইয়িয়ান্নাহু হায়াতান তাইয়্যিবাহ। নিশ্চয়, নিশ্চয় এই ইমানদার, আমলদার মরদফোয়া, মাইয়াফোয়ারে হায়াতে তৈয়বা দিয়ুম, ফবিত্র হায়াত, জীবন দান গইর্গুম। যে জীবনত হষ্ট নাই, যে জীবনত আল্লাহর শেকায়ত নাই, তকদির যেন জুইট্টি আল্লায় মিলাইয়্যে, নসিবত যিয়ান আল্লায় মিলাইয়্যে, ইয়ানর শোকর গইর্গি, সবর গইর্গি। সবরে শোকরে জীবন হাডাইয়্যে। নিয়ামত ফাইলে শোকর গরে, আর ন ফাইলে আরাই ফেলাইলে সবর গরে। শোকর গইল্লেও জন্নত, সবর গইল্লেও জন্নত। শোকর গইল্লেও কি আছে? জন্নত। চাষ গইর্গি দে ধান, হানি জবিনে আইডারি, আশিয়ারি অইয়্যে। নিয়ামত ফাইয়্যি, আল্লাহর শোকর। শোকর গরি মাদ্রাসার লাই এহারি ধান দি ফেলাইয়্যি আল্লাহর রাস্তাত। শোকর গরের দে। আর যুদি তুয়ানে মারি দিয়ে দে অয়, ধান রুক্কি, গোছা ডঁর ডঁর অই উইট্টে, আতিক্কা সিঙ্গেল উইট্টে, তুয়ান অইয়্যে। ধান বাইর অর দে টাইমত বেগ্গিন বাতাসে মারি দিয়ে, সবর গইর্গি। শেকায়ত ন গরে, আল্লাহ ইবারে আঁরারে এনকা গইল্লো। এতিন হষ্ট, এদুন টিঁয়া হরচ গরি, আল্লায় বরবাদ গরি দিল দে না। এন ন হয়। আল্লাহত্তে যেত্তে যেইল্লা ফয়সালা ইচ্ছা, এত্তে এন গরি। আল্লাহর যে হনো ফয়সালার বন্দা রাজি থাআ ফরিবো। তসলিম, রেজা। আল্লাহর যে হনো সিদ্ধান্ত মানি লন। আল্লাহর ফয়সালার রাজি থাকন ইয়ান মুসলমানর হাম। মুসলমান মানে কি? নিজর লাভ অক, ক্ষতি অক, বুঝত আইয়ক, ন আইয়ক, মাথা পাতি লন, আল্লাহর ফয়সালা মানি লইলাম। আল্লাহ যিয়ান গরে ভালা, ইবারে হয় দে রাজি থাকন। আঁর মতে মতে অইলে, আঁর ফক্ষ অইলে রাজি, আঁর বিফক্ষ অইলে রাজি ন থাকন, ইবারে রাজি ন হয়। ফক্ষে যাইলেও রাজি, আর বিফক্ষ গেলেও রাজি, ইবারে হয় দে রাজি থাকন, আল্লাহর উঅর খুশি থাকন। এডিক্কা বন্দা মৃত্যুর অক্তর মইধ্যে আল্লাহ পাকে ডাক দিবো, ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া। মওতর অক্তত ডাক দিবো, বন্দা, আইয়ো আঁর হাছে। তুঁই দুনিয়াত হায়াত হাডাইয়্যো দে, সব সময় আঁর যে হনো ফয়সালার উঅর তুঁই খুশি আছিলে, রাজি আছিলে। তোঁয়ার ফক্ষে গেলেও খুশি আছিলে, তোঁয়ার বিফক্ষে ক্ষতি অইলেও খুশি আছিলে। আঁর ফয়সালা মানি লইয়্যো। এতাল্লাই আঁইও তোঁয়ার উঅর রাজি অই গেইয়ি, আইযো, জন্নতর ভুতর আইযো, আঁর খাস বন্দা অলর উয়ারে আইযো। ডাক দিবো মওতর অক্তত। মুসলমান, আল্লাহ পাকে ফরমাতে, ফালানুহইয়িয়ান্নাহু হায়াতান তাইয়্যিবাহ। ফবিত্র জীবন দান গইর্গুম, দুনিয়ার জীবনও ফবিত্র, কবরর জীবনও ফবিত্র, এবং কিয়ামতর ফরে কিয়ামতর দিন, ওয়ালানাজজিয়ান্নাহুম আজরাহুম বিআহসানি মা কানু ইয়ামালুন। আর দুনিয়াত যে আমল গইর্গি বন্দা বান্দি, সুন্দরভাবে এখলাসর সহিত নবীর তরিকা মতে আমল গইর্গি, আমলর কোয়ালিটি ভালা। আমল বেশ গরক বা হম গরক, যা গইর্গি নবীর তরিকা মতে গইর্গি, আদর্শ মতে, যা গইর্গি এখলাসর সাথে গইর্গি। ইবারে হয় দে আমলর কোয়ালিটি ভালো। আমল সুন্দরভাবে গইর্গি, এ হতাল্লা আল্লাহ পাকে আখিরাতর জন্নতর অফুরন্ত নিয়ামত তারে দিবো। তইলে আখিরাতর নিয়ামত ফাইবার লাই, কবরর জীবন আরামর অইবার লাই, শান্তির জীবন অইবার লাই, মরদফোয়া মাইয়াফোয়াত্তে হাম গরা ফরিবো দে দুনিয়াত দুইয়ান। এক্কান নির্ভেজাল ঈমান, 2 নম্বর নেক আমল। আল্লাহর আদেশ, ফরজ ওয়াজিব ফালন গরা ফরিবো। যে হনো আমল, যে হনো এবাদত গইর্গুম দে একমাত্র আল্লাহর লাই, সইদা গইর্গুম দে আল্লাহর লাই, নামাজ ফইর্গুম দে আল্লাহর লাই। এবাদত যত প্রকারর আছে, বিয়াগ্গিন আল্লাহর অধিকার, আল্লাহর হক। গায়রুল্লাহর লাই এবাদত অইত ন ফারে, গায়রুল্লাহর লাই সইদা হারাম অইত ন ফারে। সইদা একমাত্র হার লাই? আল্লাহর লাই। সইদা ইয়ান এবাদত দে। নামাজ এবাদত, রোজা থাকির দি 1 মাস ফইয্যন্ত হার লাই? আল্লাহর লাই। 40 ভাগর এক ভাগ ডঁর মানুষরে জকাত দিবার লাই হই। 40 ভাগর এক ভাগ গরিব অলর হক, গরিবরে দান গরি ফেলা ফরিবো। রাখি দঅন্নান বিফদ। রাখি দিলি সম্পদ এগিন গরিবর সম্পদ অনে হাই ফেলাইয়ন দে। কিয়ামতর দিন আফ বানাইয়েরে আফ গলার ল বেড়াই দিবো, আফে মাতি মাতি অনরে হঁরাইবো। আনা মালুকা, আনা কানজুকা। আঁই তোর জমাজাতি, গরিবরে ন দি ন দি আতাতলা কিছু দি আর কিছু ন দি রাই দিয়স দে, ইন আজিয়া তোরে হঁরাইবার লাই আফ অইয়েরে আইস্যে দে। এতাল্লাই গরিবর হক জাকাত যিনরে হয়, যারার উঅর জাকাত ফরজ অইয়ে, হিসাব কিতাব গরি কিলিয়ার দি ফেলা ফরিবো গরিবর হক। ইন অনে দিতে লাইগ্গুন দে ন। আল্লায় দেদ্দে, অনর মাইধ্যমে গরিবরে দেদ্দে। কিয়ারে আল্লায় ডাইরেক্ট দেনি, আর কিয়ারে আরেকজনর মাইধ্যমে দে। গরিবরে ডঁর মানুষর মাইধ্যমে দে। এতাল্লাই আল্লাহ পাকে কোরআনত ফরমার, "وفي أموالكم حق للسائل والمحروم." আল্লায় হঅর, ডঁর মানুষ অল, ফইসাঅলা অল, শিল্পপতি অল, তুঁই যে টিঁয়া ফইসা হামাই হামাই ব্যাংকত রাইক্কো, সন্দুকত রাইক্কো, আলমারিত রাইক্কো, বিয়াগ্গিন তোঁয়ার ন। তুঁই হামাইয়্যো দে টাকা ফয়সা, ধন দৌলতর ভিতরে গরিব দুঃখী মানুষ অলর হকও আছে, ভিখারির, ভিক্ষুকর হক আছে। যাত্তে কিছু নাই, এইল্লা মানুষর হক তোঁয়ার মালর ভিতরে রইয়্যে, ইতারার হক ইতারারে দি ফেলাইবে। 40 ভাগর এক ভাগ গরিবর হক, 39 ভাগ মালিকর হক। জাকাত বেশি হিসাব গরি দের না। আরে হিসাব কিতাব ন গইল্লে কিয়ামতর দিন আল্লাহর আরে হিসাব কিতাব গরি ধরিবো দেরি। মুসলমান, এই নেক আমল বিয়াগ্গিন যা গরি জাকাত দিয়ুম দে হার লাই? আল্লাহর লাই। আল্লাহর লাই। আমলর কোয়ালিটি ভালো অয় দে, আমল্লান নবীর তরিকা মতে গইল্লি, খাঁটি ভাবে আল্লাহর লাই গইল্লি, তে আমলর কোয়ালিটি ভালা। আর নইলে রিয়াকারির সাথে আমল গরিলি, মানুষরে দেখাইবার লাই, মানুষর সুনাম অর্জন গরিবার লাই যুদি আমল গইর্গি, জাকাত দিয়ে দে নামর লাই, মানুষে এক্কানা দানি হইবার লাই, দানবীর হইবার লাই জাকাত দি, বউত কেন দের না। ত্রাণ দিবার লাই গেইয়্যি উপকূলীয় এলাকাত তুয়ানে মাইরগি মাইনষরে ত্রাণ দিবার লাই গেইয়্যি। উয়ারে ব্যানার ছাবাই লই গেইয়্যি। টিঁয়া দিবার লাই লাইন ধরি গরিব অলরে দাঁড় গরাইয়্যি। 500 টিঁয়া, একজনরে 500 টিঁয়া ধরে দের। আবার ফটোগ্রাফার ডাকুদি দাঁড়া গরাই রাইক্যি। 500 টিঁয়া দের দে ইয়ান এরি ন দের, ফটো তুলা ন অয় দে। ধরি রাইক্যি, দের দে এডে ন দের। ওদে এক্কানা ঠর। আইজো বিজলির ছডক ন ফরে। ঠাস গরি বিজলির ছডক ফইল্লে, অইয়ে নে, অইয়ে হইলে তো অইয়েরে দিবো দে 500 টিঁয়া। ইয়ার মতলব কি? অনে দান গইত্তে লাইগ্গন দে ইয়ান আল্লারে দেহাইবার লাই ন, দেশর মানুষ বেয়াগ্গুনর হাছে প্রচার গরিবার লাই। ফেসবুকর মইধ্যে টিপ দিয়নর সাথে সাথে গোডা বাংলাদেশর ন, বিশ্বর আনাচে কানাচে এই ফটো ইয়ান ফোঁছি যাইবো। তো মাইনষে নাম গরিবো। এহন নি, হদুগ্গুন টিঁয়া দিয়ে, 10 লাখ টিঁয়া হদে ত্রাণ দিয়ে দে। বেয়াগ্গুনত্তুন বেশি ত্রাণ দিয়ে, বইন্যা মেরগি দিয়ে তারারে, বইন্যার্ত অলরে। ইন দেখেদ্দে উনিলে বড় খুশি লাগে, যে দের ইবাত্তে। আল্লায় উনরে কিয়ামতর দিন ডাক অইবো, বান্দা, এদুন টিঁয়া দান গইজ্জস, কিল্লাই গইজ্জস? দেখো, অনরে তো রাজি গরিবার লাই। আল্লাহ হইবো, কাযাবতা ওয়া তাকুলুল মালাইকাতু কাযাবতা। মিছা হতা হদ্দে বন্দা, তোর অন্তরত কি নিয়ত আছিল আঁই ভালা জানি। হন নিয়তে দান গরে কিয়াই ন জানিলেও তো আল্লায় জানে। মুসলমান, তুই যে নিয়তে দিলি, দান গরগিলি, নিয়ত ফুরা অই গেইয়ে। কিয়া? ওয়াকাদ কিল। দুনিয়াত বেয়াগ্গুনরে তোর হতা হইয়ে দে। ইবা এন দান গরগি, ইবা এন গরগি। বিদেশত তোঁয়ারে চিনে দে ইতারা দেইক্কি। বড় বড় কোম্পানি অক্কল ফইজ্জন্ত তোঁয়ারে দেইয়েরে সুনাম গরগি। দুনিয়াত সুনামল্লা গরগিস, ফাই ফেলাইয়স। এডে আবার কি চস? যা, তুই জাহান্নামত যাগই। এ হতাল্লাই আমলর কোয়ালিটি ভালা গরিবার লাই আর নবীর তরিকা মতে অওয়া ফরিবো এবং এখলাসর সহিত আল্লারে রাজি গরিবার নিয়তে গরা ফরিবো। তইয়েরে আমল আল্লার দরবারত কবুল অইবো। আল্লায় কোয়ালিটি চাই চাইয়েরে আল্লায় আমল কবুল গরে। قال رسول الله صلى الله تعالى عليه وسلم: إن الله لا يقبل من العمل إلا ما كان خالصا. বন্দার আমল আল্লায় কবুল গরিবো দে একমাত্র খাঁটি অইলে। إن الله طيب لا يقبل إلا طيبا. আল্লাহ নিজে ফবিত্র, ফবিত্র আমল কবুল গরে দে। ফবিত্র আমল হন্নান? যার নিয়ত থাকে দে খাঁটি। এ হতাল্লাই আল্লাহ পাকে ওয়াদা গইরগি, ইমানদার নারী অক, ফুরুষ অক, বেয়াগ্গুনত্তে আমল গরা ফরিবো দুনিয়াত। বাজে কিয়া হঅ দে, নমাজ বউত ফইরগিস তো, ফইরগিস দিন রাইজো খবর আইস্যে নে। বেকুইফে হতা আরি। আমলর খবর আইবে জগৎ, হনো দুনিয়া ন, খবর আইবে জগৎ, কবর হাশর। কিয়া ইয়ানরে হইলাম দে, ইয়ানর নাম অইলদে দারুল আমল। এডে হাম গরিবা দে। কবুল অইয়ে না ন অয়, ইন জানিত ফারিবো দে দারুল জাজাত মিদ্দি। কবরত যাই জানিত ফারিবো। কবর জন্নতর বাগান অইয়ে, বুঝা যাইবো দে আমল কবুল অইয়ে। ডেন আতর মিদ্দি হাশরর ময়দানত, ডান হাতর মিদ্দি আমলনামা আইস্যে, ফাল্লার মিদ্দি নেক আমলর ফাল্লা ভারি অইয়ে, বুঝিবা দে আমল কবুল অইয়ে। তে আমলর খবর ফোয়া যাইবো দে তো মরিলি। দুনিয়াত ফাইবো না, দুনিয়াত তো গইত্তো হইয়ে দে। মুসলমান, এ হতাল্লাই আল্লাহ পাকে মরতফোয়ারে হঅদ্দে আমল গরা ফরিবো, মাইয়াফোয়ারে হঅদ্দে আমল গরা ফরিবো। আবার আমল বলে রসুলর তরিকা মতে গরিলে আল্লায় কবুল গরে দে। এহন কিভাবে গইল্লে রসুলর তরিকা মতে আমল অইবো, জানা ন ফরিবো? ন জানিলে রসুলর তরিকা মতে কেনে গইরগুম? জানা যেহন ফরিবো, জানিবার রাস্তা তো দুয়ো। উগ্গুয়া অইলদে মাদ্রাসাত ফরি ফরি জানন, আর উগ্গুয়া অইলদে ওয়াজত আই জানন। মাদ্রাসাত হনো বেয়াগ্গুন ফরিত ন ফারে। যারা মাদ্রাসাত ফরিত ন ফারে, ইতারা ওয়াজত আই অইলেও জানা ফরিবো, আমল শিকা ফরিবো। প্রত্যেক মুসলমানর লাই প্রয়োজনীয় দ্বীনি শিক্ষা ফরজ, জানন্নান ফরজ। যেদ্দুর দ্বীন, যেদ্দুর দ্বীনি শিক্ষা থাকিলে উগ্গুয়া মুসলমান মুসলমান হিসাবে হায়াত হাডিত ফারিবো। ফরজ, ওয়াজিব, দৈনন্দিন ফরজ, বাৎসরিক ফরজ, সাপ্তাহিক ফরজ কি কি? ইন মরতফোয়া, মাইয়াফোয়া বেগ্গুনত্তে কিতা ফরিবো? জানা তা ফরিবো। জানা তাইবাল্লাই ফুরকানিয়া, নুরানি খানা ইনত ফরা ন ফরিবো। মুসলমানর ফোয়া কোরআন শিক্ষা, কোরআনর শিক্ষা প্রতিষ্ঠান, ফুরকানিয়া মাদ্রাসা, মক্তব ন ফরিবো, ইবা মুসলমান কেনগরি অইবো? এতাল্লাই প্রত্যেক বাফর কর্তব্য, প্রত্যেক বাফর দায়িত্ব অইলদে নিজর সন্তান, মরদ ফক, মাইয়া ফক, বেয়াগ্গুনরে কোরআন শিক্ষা দিয়ন ফরিবো, ফরজ। কোরআন ন শিকিলে নামাজ ফরিত ন ফারিবো, হারন নামাজ ফত্তে কোরআন ফরন্নান ফরজ। নামাজর ভিতর কোরআন ফরন কি? ফরজ। এতাল্লাই শুদ্ধ গরি ফরা ফরিবো। এতাল্লাই মাদ্রাসা এগিন। দুনিয়ার মানুষ বাড়ি গেইয়ে, ফোয়াছা বাড়ি গেইয়ে। তইলে মরদ ফোয়া, মাইয়া ফোয়া বেয়াগ্গুনত্তে কোরআন শিকিবাল্লাই মাদ্রাসা বাড়ানো ফরিবো না? আল্লায় বাড়াই দেদ্দে। মুসল্লি বাড়ি গেইয়ে, মানুষ বাড়ি গেইয়ে, নামাজল্লাই মসইদে ন কুলার, মসইদও বাড়ের। একুলে মসইদ ন আছিল, আল্লায় গরাইয়ে। যেঁত্তে যেন্ডে যেদ্দুর দরহার অর, আল্লায় ব্যবস্থা গরি দেদ্দে। এতাল্লাই নলদিয়ার মানুষ অক্কল তো মুরব্বি অলর চেহারা দেকি মুরব্বি অলর বয়ান উইন্নে দে মানুষ। এডিয়ার মানুষ নামাজি বেশি, এডিয়ার মানুষ দিন দরদি বেশি, কোরআন প্রেমিক বেশি। এ হতাল্লাই এডিয়ার মানুষরে হতা হইলে বুঝে ফান ফান লাগে। বাজে জাগাত ওয়াজ গইল্লে নি ইতারা আতিক্কে উনের ফান লাগের। ইন আর হনদিন ন উনে ফান, মানুষ চকুল্লে ফেলাই। ইন কি হয়? এডিয়ার মানুষ তো বানাইয়ে তুনাইয়ে। এডিয়ার মানুষ অল, এডে বুজুর্গ অল আইস্যে, আজ মাহবুব সাব আইস্যে, বোয়ালি হুজুর আইস্যে। বিশেষ গরি শাহ সাব হুজুর তারা ফুকুরিয়ার, শাহ সাব তারা আইস্যে। সুলতান শাহ সাব, ডলুকুলুর শাহ সাব, খলিফা, ডলুকুলুর শাহ সাব আইস্যে না, হইন্নার ইদান খলিফা অল আছিল, আইস্যে এডে, কদম ফিরগি। এতাল্লাই আঁই দেক্কি, এডিয়ার আওয়াম অল ফোঁয়াইত্তে জিকির গরে। মুফতি আব্দুস সালাম সাব, আহা, প্রত্যেক দিন ফোঁয়াইত্তে জিকির গইত্তো দে। আঁর তালই হুক্কা টুক্কা হাই, হুক্কার অভ্যেস আছে। কুলি টুলি গরি তেও বইস্যে জিকির গইত্তো। ফোঁয়াইত্তে জিকির গইত্তো। আল্লার অলির হাছে বায়াত অইয়ে বুলি, বুজুর্গ আল্লার অলির সোহবত ফাইয়ে বুলি, নেক আমল, নবীর তরিকা মতে নেক আমল শিক্কি, জিকির আজকার শিক্কি, ফোঁয়াইত্তে আল্লারে ডাহানি শিক্কি। হিসাব কিতাব ছাড়া জন্নতত দিবো দে আল্লায়, এইল্লা মানুষ ফোঁয়াইত্তে উডিয়ারে, যারা জিকির গরে, তাহাজ্জুদ ফরে। মুসলমান নবীর তরিকা মতে আমল গইল্লে মরদ ফোয়া, মাইয়া ফোয়া, বেয়াগ্গুনরে আল্লায় জন্নত দিবো, কবরর হায়াত শান্তিময় গরিবো। কিন্তু জানা ন ফরিবো না, মরদ ফোয়াত্তে, মাইয়া ফোয়াত্তে শুদ্ধ গরি কোরআন ফরিত ফারা ন ফরিবো না, নইলে নামাজ কেনে ফরিবো? নবীর তরিকা হন্নানিও জানা ন ফরিবো। মরদ ফোয়া জানিলে অইবো না, মাইয়া ফোয়াও জানা ন ফরিবো। এ হতাল্লাই মাইয়া ফোয়া অলরে, যারারে আল্লায় মাইয়া ফোয়া দিয়ে, অনরে আল্লায় এক্কান জন্নত কিনিবার উসিলা বানাই দিয়ে দে। এই উগ্গা মাইয়া ফোয়া যাত্তে থাকে, মাইয়া ফোয়ারে লালন ফালন গরি ডঁর গইরগুন, শুদ্ধ গরি কোরআন শিক্ষা দিয়ন, দিন ধর্ম শিক্ষা দিয়ন। মাইয়া ফোয়া জাতিল্লাই পর্দা ফরজ দে, শরীয়ত মতে পর্দা শিক্ষা দিয়ন, প্রয়োজনীয় দিন শিক্ষা দিয়ন, মহিলা মাদ্রাসাত ফরাইয়ন। আল্লার নবীয়ে ফরমাদ্দে, এই মাইয়া ফোয়া ফালি তুলি দিন ধর্ম শিক্ষা দিয়ে দে মাইয়া ফোয়ার বাফ ইবা আঁই নবীর সাথে জন্নতত থাকিবো। নবীর মুয়ারে জন্নতত থাইবাল্লাই আল্লায় ব্যবস্থা গরি দিয়ে মাইয়া ফোয়া দিয়ে দে বাফ ইবারে। মুসলমান, যারে মাইয়া ফোয়া দিয়ে আল্লাহ পাকে, অনে মন হালা ন গইরগুন। আল্লার নবীয়ে ফরমাদ্দে, তুঁই জন্নতর এক্কান ব্যবস্থা ফাইয়্যো। মাইয়া ফোয়া ফালি তুলি, উগ্গা মাইয়া ফোয়া অক, দুয়া মাইয়া ফোয়া অক, ফালি তুলি ডঁর গইরগিয়ো। তোঁয়ানল্লাই জন্নতর সুসংবাদ আছে। যারে নাকি আল্লায় মরদ ফোয়া, মাইয়া ফোয়া, দুনো জাইত্যা দিয়ে, মরদ ফোয়ারে যেইল্লা মহব্বত গরে, মাইয়া ফোয়ারেও সমানভাবে মহব্বত গরি লালন ফালন গরে। অইল্লা ন, বাজে মানুষ মরদ ফোয়া ইবারে এক্কানা বেশ দেইত্তারে, মাইয়া ফোয়ারে দেইলে একবারে আছার ফাছার গরে। কিছু বস্তু খুঁজিলে তুই হদে এক খা খাই থাকতি সব দে। আর মরদ ফোয়া ইবারে লই লই খাবাই দে, বেশ দেইত্তারে। এইল্লা ন, ইন জাহিলিয়তর চরিত্র। আল্লাহর পয়গম্বর ফরমাইয়্যেন, ফরমান, قال رسول الله صلى الله تعالى عليه وسلم: من كانت له أنثى فلم يئدها ولم يهنها ولم يؤثر ولده الذكر عليها أدخله الله الجنة. আল্লাহর হাবিবে বয়ান ফরমার, যাত্তে মাইয়া ফোয়া আছে, মাইয়া ফোয়া বুলি গাঁড়িয়ারে মারি ন ফেলাই, জিয়াতা গাড়ি ন ফেলাই, জাহিলিয়তর যুগর মতো, জাহিলিয়তর যুগর মতো মাইয়া ফোয়া বুলি গাঁড়ি গাড়ি মারি ন ফেলাই। বর্তমানও বাজো জাগাত আলেম উলামা ন ফোঁছে। এডে মাইয়া ফোয়া অইলে বউর লই গালাগালি গরে, বউর লই গোস্সা ন মাতে। আইজো ফইয্যন্ত দিন ন ফোঁছে, আলেম উলামার বয়ান ন উনে। দিন ধর্মর নলেজ নেই। এইল্লা বউত জাগা আছে আঁরার দেশত। তুই হদে আমি যে হদে মাইয়া ফোয়া জনম দস দে। আচ্ছা, মাইয়া ফোয়ার হনো আত আছে না? মরদ ফোন, মাইয়া ফোন, ইন তো আল্লাহর হতা, আল্লাহর এখতিয়ার। জাহিলিয়তর স্বভাব চরিত্র রই গেইয়ে কিছু মুসলমান বেদিন মানুষ অক্কলর হাছে, আল্লাহর ফানা। মুসলমান, এন এন জাগা আঁরার দেশত আছে, যেডে মানুষ নামধারী মুসলমান, আল্লাহর নবীর নাম্মান ফইয্যন্ত ন জানে। এক জাগাত বলে তবলিগ জমাত গেইয়ে দে, মসইদর মইধ্যে এক হাঁডু এক হাঁডু অই খের উইট্টে দে, এডে নমাজ দোয়া ন চলে। মাইনষরে তবলিগ জমাতে ইন ফরিষ্কার টরিষ্কার গরি, মাইনষরে নমাজ ফইত্তো ডাইকতো আইস্যে। উন তো নমাজ দোয়া ন ফরে। ফুছার লদ্দে, "ওবা, তো আঁরার নবীর নাম জানো নি?" হদে, "জানি তো হুজুর।" হদে, "হন?" হদে, "বঙ্গবন্ধু শেখ মুজিবুর রহমান।" আঁরার নবীর নাম হদ্দে বলে। ইন তবলিগ জমাত অলে হতো নি দে। তে হদ্দুর নিচে গেইয়ে, চন নিচে ফোঁইছ্যে গো আঁরার মুসলমান অথচ। এতাল্লাই দিন সম্পর্কে প্রয়োজনীয় জ্ঞান রাখা ফরজ। طلب العلم فريضة على كل مسلم। প্রত্যেক মুসলমানর লাই প্রয়োজনীয় দিনর জ্ঞান অর্জন গরন ফরজ হাম। যে ফরজ হাম ন শিখে, অর্থাৎ কোরআন শিখন্নান ফরজ, কোরআন ন ফরে আর নামাজ ন শিখে, যে হাম্মান গরন্নান ফরজ, এই আমল যিয়ান গরন ফরজ, ইয়ান সম্পর্কে জ্ঞান রাখনও ফরজ। নামাজ ফরন ফরজ, হয়তো নামাজ কিভাবে ফরে, নিয়ম কি, জানন্নানও কি ফরজ। তো ঘরত বই বইয়েরে নমাজ কেনগরি ফরে, অজু কেনগরি বানায়, ইন শিখিত ফারিবো না? আর ইন প্রাইমারি স্কুলত শিখায় না, হাই স্কুলত শিখায় না হনো, অজুর মসলা, নমাজর মসলা কি? ইন শিখিবার লাই আইয়া ফরিবো দে হড়ে? এই ফোরকানিয়া মাদ্রাসাত। ফোরকানিয়া মাদ্রাসা, নুরানি মাদ্রাসা, এগিনর মইধ্যে অন্তত পক্ষে শুদ্ধ গরি কোরআন ন শিখে দে, ফাঁচ ওয়াক্ত নামাজ শিখে দে। জানাজা কেনগরি ফরিবো শিখে দে, জানাজাত ফরজ হোয়ান, জানাজাত দোয়া শিখে দে। নামাজর সূরা কেরাত, দরহারি দরহারি, বাইট্টা বাইট্টা সূরা মুখস্থ গরে দে, নমাজত যেন নাকি মুখস্থ ফরিত ফারে। নমাজত কোরআন খুলি চাই ফরিত ফারে না। নমাজ ভাঙিয়েরে চুরমাচুর অই যাইবো। নমাজত মুখস্থ ফরা ফরিবো। তে মুখস্থ প্রয়োজনীয় আলাম তারা অইতে নাস ফইয্যন্ত। ইন বেয়াগ্গিন মুখস্থ শিক্ষা দে, নামাজ শিক্ষা দে, ফরজ হতিন, ওয়াজিব হতিন, অজু কেনগরি বানাই, নিয়ম, ইন বেয়াগ্গিন শিখে। ফরজ গোসল কেনগরি গরে? প্রত্যেক মুসলমানর লাই শিখন ফরজ। ফরজ গোসল ন জানিলে, পাক পবিত্র অই ন জানিলে নমাজ শুদ্ধ অইবো না। এতাল্লাই জিরির মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব, ইতে ওয়াজ গইত্তো দে, মাইয়াফুয়া মরতফুয়া বেগ্গুনে ফরজ গোসল কেন কেন গরি গরে, ফরজ গোসল যুদি ন জানে, স্বামী স্ত্রী মিলন গরনর বাদে দোনো জনর উদ্দে গোসল ফরজ অইয়্যে। কেন গরি ফরজ গোসল গরা যায়, ইয়ান ফদ্ধতি নিয়ম ন জানিলি, ইবা নমাজ দা ফরিত ফারিবো না ওয়া। এ হতাল্লাই মরদ ফোয়ার মতো মাইয়া ফোয়ালরে দ্বীন ধর্ম শিক্ষা দিবান। দ্বীন ধর্ম শিখাইত ফাইল্লে অনে আল্লার ধারাত্তুন বাঁচি যাইবান। নইলে যুদি অনে ফোয়াছারে ইস্কুলত ফরাইয়ন, কলেজত ফরাইয়ন, দুনিয়ার বড় বড় চঅরি ডিগ্রি লই দিয়ন, চঅরি গরি গরি টিঁয়া হামার। অনরা মা বাপ মইল্লে তো জানাজান ফরি যাইতুন। অনর ফোয়া টিঁয়া বেশ হামার দেরি, বিদেশত্তুন বড় বড় ডিগ্রি লই আইস্যে, বড় মেধাবী ছাত্র অনর ফোয়া। বিদেশ যাইবার ফইসা ন থাইলেও দেশর মইধ্যে উচ্চ ফর্যায়র চঅরি ফাইয়্যে। প্রথম স্থানর চঅরি ফাইয়্যে, সরকারি চঅরি ফাইয়্যে। বউ লইয়েরে শহরে বন্দরে ঢাকা থাইত ফারিবো। সরকারি চঅরির বেতনও বেশ ফাইবো, ভাতা বোনাস ফাইয়েরে দুনিয়াত বড় সুন্দর গরি চলিত ফারিবো। কিন্তু অনরা মা বাপ যুদি মারা যন, দেশে বাড়ি আইয়েরে জানাজা ফইত্তো থিয়াইবো দে, মাইনষে যেন গরে এন গরিবো দে, আর ফত্যেক তকবিরর মধ্যে আত তোলে না ন তোলে ইয়ানও ন জানে। যে ডেনে বামে চাইয়েরে মাইনষে তুলিলে তোলে, ন তুলিলে ন তোলে। ইন গরিবো দে। অনর কবরত যাই জিয়ারত গরিত জানিবো না? কোরআন তো ন ফরে। বেয়াগ্গিন আলাবলা অনর মাথার উঅরে আইবো দে, অনে বাপ দে, ছোডা হালে ফোয়ানরে কোরআন ফরিবাল্লাই মক্তবত ন দিয়ন। মক্তবর শিক্ষা যুদি ন দিয়ন দে অয়, আল্লার হাছে যাইয়েরে অনর সন্তান অক্কলরে যেতে জাহান্নামত টানি টানি নিবো গো ফেরেশতায়, এই সন্তানে গুনে অনে বাফর বিরুদ্ধে আল্লার হাছে নালিশ দিবো, ربنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا। ও খোদা, আঁরা কোরআন ন ফরি দে, নমাজ ন ফরি। কোরআন ন জানি দে, শিখিত ন ফারি দে। নমাজ ন ফরিত ন ফারি, দিন মতো চলিত ন ফারি। এতল্লা আঁরাত্তে আজিয়া জাহান্নামত যা ফরের। কোরআন ফরিত ন ফারি কিয়া? ইয়ান এক্কানা ফুছার ন লইবা না? আঁরা আঁরার মুরব্বি অল, আঁরার গুরুজন অক্কলর হতা মানি মানি দুনিয়াত চইল্লিলাম। তারা আঁরে কোরআন ফরিবাল্লাই ন দে, কোরআন কেনগরি ফইত্তাম? তইলে আঁই কোরআন বর্জন গরি গেইয়ি দে, কোরআন মতে চলিত ন ফারি, ইয়ানল্লাই আঁই নিজে যেন দায়ী, আঁর বাফও দায়ী, মা বাফও দায়ী। তারারে হয়েক গুণ আজাব তারারে দিয়ো। তারারে আঁর হয়েক গুণ আজাব দিয়ো। ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا। কোরআনর আয়াত। ফোয়ালে বাফর বিরুদ্ধে যাই কোরআন শিক্ষা ন দে দে সন্তান অলরে, এই বাফুনর বিরুদ্ধে ফোয়ালে কি কি নালিশ দিবো, কি কি অভিযোগ দায়ের গরিবো আল্লার দরবারত, আদালতত, ইন আল্লায় কোরআনত হই দিয়ে। মিছা না, অক্ষরে অক্ষরে সইত্য ন? আর যারা যে সমস্ত বাফ অক্কল ফোয়া ইংরেজি ফরাইলে ফরাইয়ে, কিন্তু মক্তবর ফন্না শিখাই, শুদ্ধ গরি কোরআন্নান ফরাইয়ে। অনর প্রাথমিক শিক্ষা, ইসলামর প্রাথমিক শিক্ষা মক্তবর শিক্ষা। মক্তবর শিক্ষা বাফে দিয়ে দে, বড় ডিগ্রি প্রাপ্ত ফোয়া মক্তবর শিক্ষা ফাইয়েরে শুদ্ধ গরি নামাজ ফরিত জানে, শুদ্ধ গরি কোরআন ফরিত জানে, মা বাফর সম্মান শ্রদ্ধা গরে, কারণ মক্তবত এগিন শিক্ষা দিয়ে। কোরআন শরীফ, এই মক্তবর শিক্ষা লই জীবনভর কোরআন ফরি ফরি সওয়াব হামাইত ফারিবো। এই সন্তান ইবা অনে মারা গেলে অনরা মা বাফর জানাজা ফরিত ফারিবো শুদ্ধ গরি। অনর কবরর সামনে দাঁড়াইয়েরে সূরা ফাতিহা, সূরা ইখলাস ফরি সওয়াব ফোঁছাইত ফারিবো। তহন অনর ফোয়াত্তে অনরা মা বাফর হতা সিগ্গত সিগ্গত মনত অইবো, অবুক, আঁর বাফে ছোড হালে আঁরে মক্তবত ফরাই বুলি, আজি এই মক্তবর শিক্ষা লই ফুরা আঁরাই চলিদ্দি। এই মক্তবর শিক্ষা লই ফুরা মুসলমানি রক্ষা গরি গেইয়ি দি, নমাজ দোয়া ফরিত জানিদ্দি, মক্তবত ফরাই বুলি, জানাজা ফরিত ফারিদ্দি আঁর মা বাফর, মক্তবত ফরাই বুলি, জিয়ারত গরিত ফারিদ্দি, সওয়াব ফোঁছাইত ফারিদ্দি, মক্তবত কোরআন ফরি গেইয়ি বুলি। বড় হামত আইয়ের হদে আঁত্তে। মা বাফর জীবনত সেবা গরি গেইয়ি, যত্ন গরি গেইয়ি, বৃদ্ধাশ্রমত ন ফাঠাই। মক্তবত কোরআন শরীফ ফরে দে, কোরআন শিক্ষা যারা ফাইয়্যে, ইতারা মা বাফরে শ্রদ্ধা গরে দে, বৃদ্ধাশ্রমত ন দে। মা-বাফরে জীবদ্দশায়ও খেদমত গইর্গে, সেবা যত্ন গরি দোয়া লইয়ে। মৃত্যুর ফরেও কবরর সামনে দাঁড়ে দাঁড়ে কোরআন শরীফ ফরে, আল্লাহর হাছে আত তুলি, তারার লাই দোয়া গরে। ও না না সন্তান, ইংরেজি ফরিলে বিলি কেনে, কোরআন ন ফরা ফরিবো না? ইংরেজি ফরে ফরাইয়ো না, আগে ছোট থাকতে কোরআন শিক্ষা দেও। বাধ্যতামূলক সমস্ত বাফর লাই আল্লাহ পাক পয়গম্বরে ধরি দিয়ে, প্রত্যেক জনত্তে আল্লাহর হাছে জবাবদিহি গরা ফরিবো। সন্তানরে দিন ধর্ম শিখাইয়ো না না, কোরআন শিখাইয়ো না না। এ হতার লাই, আল্লাহর দ্বারাত্তুন বাঁচিবার লাই, প্রত্যেক বাফ অলে নিজর দায়িত্ব ফালন গরি। ঘরর হাছে মাদ্রাসা আছে, ফোরকানি আছে, এ কূলো আছে, খালর ও কূলো আছে। বাড়ির হাছে মাদ্রাসা, ফোরকানিয়া মাদ্রাসা, কোরআন শিক্ষার দরসগাহ আছে। ফোয়ারে সকালবেলা তুলি দিবান ঘুমত্তুন, নাস্তা ফানি খাবাইয়েরে। কোরআন শুদ্ধ গরি শিখিলি, মরদ ফোয়া অক, মাইয়া ফোয়া অক, দিন ধর্ম মতে চলিত ফারিবো, মুসলমান হিসাবে নিজর জীবন গঠন গরিত ফারিবো। আল্লাহ পাকে বেয়াগ্গুনরে আমল গরিবার তৌফিক দঅক। وآخر دعوانا أن الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين.